안녕하세요. 권채연입니다. 오늘 제가 준비할 영상은 28번째 유튜브 영상이자 편의점 음식 먹방을 준비했습니다. 이게 전부 다 세븐일레븐에서 사왔고요. 라면부터 해가지고 프랑크, 삼각김밥, 바나나 우유, 음료수 밀키스, 빼빼로 딸기맛, 그 다음에 햄 치즈 샌드위치를 준비했습니다. 잘 먹겠습니다. 라면 불기 전에 라면부터 먹을게요. 이게 짜파게티 범버. 오랜만에 먹네요. 컵으로 먹는 거. 역시 믿고 먹는 짜파게티. 얘는 도시락입니다. 도시락 라면. 먹는 방법 따로 있지. 이거를 오랜만에 접으니까 안 되네요. 이렇게 만들어 가지고 도시락 해가지고 역시 도시락도 그 대학교 때 이후로 한 번도 안 먹어봤는데 진짜 맛있어요. 대학교 때 진짜 자주 사 먹었던 라면 중 하나거든요. 제가 그때 대학교 때 기숙사를 2년 반 정도 살았었어요. 제가 4년제 대학을 나왔는데 2년 반 정도 기숙사를 살다 보니까 이렇게 세팅하는 거 보시면 많이 사왔죠? 많이 사왔는데도 이렇게 방 책꽂이에다 꽂은 기억이 나네요. 다음은 삼각김밥. 이름이 뭐냐면 듬뿍 참치 마요네즈 삼각김밥이라고 써있네요. 개인적으로 삼각김밥 중에 참치 마요가 들어간 김밥을 좋아하거든요. 뭐 물론 김치볶음밥도 좋아하고 베이컨 들어간 것도 좋아하고 그래요. 사실 라면에다 삼각김밥은 빠질 수 없죠. 아니 그 참치가 튀어나왔네요.
국물도 한 입. 아, 요거를 20초 정도 데폈어야 되는데 30초 정도 데폈거든요. 30초에서 40초? 이 정도 데폈는데 이렇게 나왔네요. 한가 기법부터 처리해야 될 것 같아요. 자, 숯불구이 프랑크. 제가 이걸 자주 사 먹거든요. 너무 맛있어가지고 자주 사 먹는데 역시 맛있습니다. 혹시 요거에다가 같이 먹으면 맛있으려나 모르겠네요. 이렇게 싸가지고 어우 너무 크다. 이렇게 해먹는 건 처음인데 진짜 맛있어요. 자, 짜파게티 컵라면 클리어했습니다. 뉴스니 밀키스. 오랜만에 밀키스 한번 먹어보고 싶어서 얘도 샀습니다.
아까 요거에 프랑크에다 짜파게티에도 맛있었는데 얘도 맛있으려나 한번 맛볼게요. 이렇게 싸가지고 그냥 따로따로 먹는 걸로 할게요. 짜파게티가 더 맛있네요. 프랑크랑 짜파게티. 여러분들도 한번 프랑크에다 그 짜파게티 한번 드셔보세요. 맛있습니다. 뭐 개인 취향이긴 한데 저한테는 맛있습니다. 도시락 컵라면도 다 먹었습니다. 나중에 버려야 되는데 자리가 없네요 벌써. 자 이제 푸시 타임. 이름이 아삭아삭 햄치즈 샌드라고 써있네요. 얘는 데펴 먹으면 안 되고 그냥 먹어야 돼요. 뭐라 써있냐면 차게 드세요 라고 써있어요. 자 이렇게 생겼습니다. 안에 오이하고 치즈하고 햄하고 상추 이렇게 들어간 것 같네요. 얘도 제가 좋아하는 샌드위치 중 하나입니다. 원래는 딸기 샌드위치를 갖고 왔어야 되는데 없어갖고 이걸로 대체했습니다. 그래도 요 샌드위치도 맛있어요. 먹어볼게요. 진짜 대학교 때
편의점 음식을 자주 사 먹는 것 같아요. 전 아까도 기숙사에 살았었다고 말씀드렸었잖아요. 추억이 돋네요. 사온 지 얼마 안 됐는데도 방금 왔나 봐요. 원래 잘 없는데 채소가 너무 아삭하고 햄치즈의 조화가 너무 어울려요. 자, 바나나 우유 라이트를 사왔어요. 라이트. 기존의 바나나 우유보다 조금 더 칼로리가 낮더라고요. 원래 빨대 꽂아서 먹었어야 되는데 빨대를 못 챙겼어요. 그냥 마실게요. 말만 라이트지 별 차이를 못 느끼겠네요. 그냥 바나나 우유 맛이랑 똑같아요. 원래는 바나나보다 초코 우유가 더 좋아하긴 하지만 그래도 꼭 먹어야 되잖아요. 바나나 우유 많이 사 드시잖아요. 그쵸? 음, 맛있죠.
샌드위치 바나나 우유 클리어. 빼빼로 딸기 맛이에요. 딸기 맛. 이렇게 생겼어요. 이렇게 딸기가 박혀 있어요. 그리고 딸기 초코가 들어있네요. 이것도 자주 사 먹는 과자 중 하나이긴 한데 역시 맛있습니다. 맛있어 보이죠? 뭐 딸기 싫어하시는 분도 계시겠지만 저는 딸기를 좋아한답니다. 보통 친구 만나면 그래서 이걸 주는데 이 과자를 걔도 너무 좋아하더라고요. 걔가 딸기를 좋아한대요. 마지막 음료수만 남았네요. 음료수 마시고 먹방 마무리할게요.
잘 먹었습니다. 저는 이만 다음 영상에서 찾아뵙도록 하겠습니다. 감사합니다.